근데 제가 또 이런 거 은근히 각에 딱딱 맞아야 직성이 풀리는 쓸데없는 완벽주의 변태 기질이 있어가지고 맨 처음에는 눈대중으로 대충 붙이다가 그게 마음에 안 들어가지고 결국에는 보이시려나? 짜자잔, 이렇게 가이드라인 맞춰가지고 이 인덱스 가이드를 디자인해서 출력해서 여기에 맞춰서 탭을 붙였더니 아주 마음이 편안해지는 게 너무 깔끔하고 좋더라고요. 보이시나요? 딱딱 지금 약간 틀어졌는데 각이 맞아요, 대충.